สวัสดีครับผม เช้านี้ที่สกลนคร เสน่ห์ อิ่มบุญสุ สวัสดีเอฟซีทั่วโลกเด้อ นำสิ่งดีๆ มีสาระ และมีประโยชน์มาสู่พี่สู่น้องเบิ่งคือเก่า อยู่ในมือผมนี่คือรากบอน คือสิพากันฮู้จักอยู่ดอกเนาะพี่น้องเนาะ รากบอน ต้นบอน บอนคันๆ หั่นแหละพี่น้อง นี่ครับ ลำต้นของเพิ่นเป็นลักษณะนี้เด้อ คันๆ ใบของเพิ่นก็เป็นลักษณะนี้ บอนคันเอามาให้คนเบิ่งเฮ็ดหยังตาเสน่ห์ มันสิบ่คันคอติ มีพิษครับผม บอนนี่มีพิษ มีทั้งคุณและโทษพี่น้องนี่ บอนนี่ กินบ่เป็นก็เกิดโทษอันตราย คัน คันคอ ลิ้นแข็ง ลิ้นตั้ง เว้าบ่ออก ถ้าเกิดคันคอแล้ว มันมียาแก้บ่ตาเสน่ห์ มีครับผม ถ้าไผคันคอจากได้รับพิษจากบอน ก็เอามะขามเปรี้ยวเฮานี่เด้อพี่น้องเด้อ กิน มันจะไปถอนพิษบอนได้อย่างดี แต่สรรพคุณทางยาในเพิ่นพี่น้องนี่ ใส่ส่วนหัว ส่วนเหง้า ส่วนลำต้น แม่นไผเบื่อกระตู้ แม่นไผกินขี้กระตู้ เบื่อเด้อพี่น้องเด้อ เบื่อเมาคางคก บางคนถึงตุยเด้อพี่น้องเด้อ เบื่อกระตู้นี่ บางคนถึงตุยได้ ให้ท่านฝานเอาหัวบอนนี้ บอนคันๆ เฮานี่ แล้วก็ลำต้นของเพิ่นนี้ เอาไปแช่น้ำหรือกินสดๆ เลยก็ได้เด้อพี่น้องเด้อ มันสิบ่คันบ่ตาเสน่ห์ บ่คันครับผม ถ้าเฮามีอาการแพ้หรือเบื่อพิษกระตู้ เฮากินเฮาสิบ่คันเด้อ หรือถ้าคัน ก็ให้ท่านต้มเอาส่วนหัวของเพิ่นนี้ก็ได้ ต้มส่วนหัว ส่วนลำของเพิ่นนี้ต้มกิน จะสามารถช่วยถอนพิษกระตู้ได้อย่างดี กระตู้คือหยัง คือคางคกหั่นน่ะ มันแม่นบ่ตาเสน่ห์ มันสิบ่เบื่อติ มันสิบ่คันคอติ หรือมันสิบ่แพ้ไตติ ถ้าย้านคันคอ ย้านเบื่อ ย้านแพ้ไต ท่านก็บ่ต้องกิน ก็ปล่อยให้ท่านเบื่อขี้กระตู้อยู่หั่นละ ย้านหลายบ่ต้องกิน ให้มันเบื่อขี้กระตู้อยู่หั่นละ ถ้าท่านบ่ย้านเลยกินลองเบิ่งเด้อ หรือไผเป็นไอ เว้าแล้วก็อยากหัวนะพี่น้อง ตาเสน่ห์จักไล่ไปทั่วซั่น ถ้าไผไอ คันคอ ไอเรื้อรัง ไอมานาน ให้ท่านปาดเอาบอนเฮานี่เด้อ ปาดฝานบางๆ ก็ได้ เอาไปแช่น้ำเด้อ เอามาจิบกิน จิบกินตอนเวลาเฮาไอ เฮาคันคอ ไอเรื้อรังนะ มันสิบ่คันบ่ตาเสน่ห์ ถ้าเฮาเป็นไอ เฮาไปจิบกินมันจะบ่คันนะพี่น้องเด้อ ว่าง่ายๆ เฮาเอาพิษไปถอนพิษเด้อพี่น้องเด้อ มันจะทำให้อาการไอเหล่านั้นดีขึ้นเด้อ ส่วนลำต้น ส่วนหัว หัวของเพิ่นนี้ยังสามารถช่วยไปฟอกฝีเด้อ ไผเป็นฝี บด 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 เอาไปใส่ปูน น้ำปูนใส แล้วเอาไปโปะบริเวณที่ท่านเป็นฝี จะทำให้ฝีท่านหายเร็วเด้อ นอกจากฝี เพิ่นยังสามารถช่วยไปถอนพิษพวกปลาดุก ตะขาบ แมลงป่อง ต่อแตน เอาลำต้นของเพิ่น เอาหัวของเพิ่นเนี่ยไปย้อง ย้อง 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 เอาไปทาเลยเด้อพี่น้องเด้อ หรือเอาไปย้องใส่น้ำบักนาวก็ได้ เอาไปทาบริเวณที่ท่านถูกแมลงสัตว์กัดต่อย หรือบ่มีบักนาวก็เอาแต่อันนี้ก็ได้ ทาเลยเด้อพี่น้องเด้อ มันจะหาย มันจะถอนพิษพวกปลาดุก ตะขาบ แมลงป่อง ต่อแตน เพิ่นยังสามารถช่วยไปขับปัสสาวะได้พี่น้องเอ้ยนี่ ขับปัสสาวะได้อย่างดีเด้อ พี่น้องเอ้ย แม่นไผปัสสาวะบ่ออก ลองเอาไปต้มอยู่ต้มกินลองเบิ่งเด้อพี่น้องเด้อ จะขับปัสสาวะได้อย่างดี ส่วนหัวของเพิ่นนี่เป็นยาถ่ายยาระบายเด้อ แม่นไผถ่ายบ่ออก เอาหัวเอาเหง้าของเพิ่นนี่ไปต้มอยู่ต้มกิน จะเป็นยาถ่ายยาระบายได้อย่างดีเด้อ นี่คือบอน ต้นบอนที่คันๆ หั่นแหละพี่น้องเอ๋ย เอาทุกสิ่งทุกอย่างก่อนกินก่อนใช้อย่าพลาดเชื่อผมเด้อ ให้ท่านศึกษาเพิ่มเติมก่อนค่อยหาอยู่ค่อยหากิน หรือถามแพทย์แผนไทยหรือแพทย์โบราณตามที่อยู่บ้านท่านนั่นล่ะ ว่ากินจั่งใดใช้จั่งใดเนาะพี่น้องเนาะ เอา กินลองเบิ่งเด้อพี่น้องเด้อ